ภาพันธ์ 2569 นะ ก็อนุโมทนากับคุณแม่คุณครูแดงเนาะ หมู่บ้านก็ทำบุญมา 1,000 บาทนะ คุณครูแดง บ้านป่าฮี หมู่ 10 นะ ถวาย 1,000 บาท เป็นค่าอาหารนั่นแหละ เมื่อวานก็ไปบวชพระมาเนาะ ครูบาดัดนะ ชื่อเล่นก็ดัดนะ แล้วเด็กดัด ดัดแปลง ดัดแปลงให้มันมาทางธรรมนั่นแหละ ภาษาธรรมนี่แหละ ได้มีพุทธบุตรเกิดขึ้นเพื่อการเรียนรู้ในเส้นทางของธรรมะและการเข้ามาบวชก็มีหลักปฏิบัติให้อยู่ในศีลในธรรม ก็ต้องศึกษาว่าละ ผู้เข้ามาวัดก็ต้องศึกษา โดยเฉพาะมาเป็นพระ มีความศรัทธาแบบใดนะ ก็หลายแบบเด้ บวชเข้ามาก็หลายจุดประสงค์นะ สิ่งสำคัญนะ คือครูบาอาจารย์นี่แหละ พาประพฤติปฏิบัติให้มันถูกทางกัน เฮาก็สิได้เห็นทางที่ถูกต้องได้ ก็มีผลต่อเฮาคือกันเด้เนาะ หรือวัดที่บวช บ่มีศรัทธา บวชย้อนหลวงปู่เพิ่นศักดิ์สิทธิ์บ่ หลวงปู่เพิ่นสอนหยังน้อ ไปวัดนั้นดีกว่านะ ก็มีความศรัทธาหลายแบบ ส่วนมากอะ คิดว่าเพิ่นขลังแน่หั่นล่ะ ไปบวชกับหลวงปู่พู้นจั่งดี เขาว่า มันมีข้อวัตรดี หรือว่าเพิ่นมีหยังดีหั่นล่ะ ถืกใจเฮาหั่นล่ะนะ เห็นบ่ มันก็มีความเชื่อหรือว่าศรัทธาหลายแบบเนี่ย แต่ที่เน้นย้ำนะ ที่สายที่ครูบาอาจารย์หลวงพ่อสายปฏิบัติเพิ่นเน้นย้ำคือว่าเรื่องของการปฏิบัติธรรมนี่แหละ ให้เฮามีศรัทธาแบบนี้ ศรัทธาที่จะออกจากทุกข์หั้นนะ คือศรัทธาที่ถูกต้องตามคำสอนพุทธเจ้า ศรัทธาพุทธศาสนา มันต้องศรัทธาด้วยปัญญา ศรัทธาด้วยความเข้าใจว่าเพิ่นสอนหยัง บ่ได้แม่นมาสอนให้เฮาอ้อนวอน บ่ได้แม่นมากราบ มาทำพิธีกรรม ให้ได้ดีมีเป็นในโลก ให้ลาภสักการะ อันนั้นมันก็เป็นผลพลอยได้ที่การสร้างเหตุของเฮาให้มันถูกต้องหั่นล่ะ เพิ่นก็สิบอกอยู่แล้ว พุทธเจ้าเพิ่นสอนอยู่แล้ว ให้คนเฮาทำความดี ผลดีหั่นล่ะ คือกรรมดีหั่นล่ะ ก็ส่งผลให้เฮาได้เจอในสิ่งที่เป็นความสุข การทำบุญ การรักษาศีล ก็นำผลคือความสุขมาให้เฮาได้ ฉะนั้นเฮาก็ต้องเรียนรู้ เห็นบ่ จุดประสงค์ของวัดวาศาสนาที่ถูกต้อง ต้องศรัทธาให้มันเป็น บวชเข้ามาก็ต้องศึกษาเรียนรู้ไป เพราะมันอยู่ในทางโลก บ่ค่อยได้เรียนรู้ บ่ค่อยสนใจศรัทธาดอก มันก็มีแต่การเรื่องการหาอยู่หากิน หาเงินหาทอง แม่นบ่ หาความสุข พอมีซื่อแต่เรื่องกามหั้นนะ ซื่อกามเป็นส่วนมากในโลก เฮ็ดแนวใดจั่งรวยน้อ ปลูกหยังจั่งรวย เห็นบ่ เอาพื้นชาวไร่ชาวนา เฮาก็เอาอิหยังมาปลูกดี มีไร่มีนาก็สิรวยนำเขา สิบ่เป็นหนี้ พอมีหนี้ก็ทุกข์ เห็นบ่ เนี่ย จั่งว่าเป็นหนี้ เพิ่นว่าเป็นสุข เพิ่นว่ามันจั่งขยัน เพิ่นว่าได้ มองไปในนั้น แต่แท้จริงแล้วพุทธเจ้าว่า การเป็นหนี้เป็นทุกข์ในโลก เพิ่นเป็นหนี้บ่มีดอก มีความสุข มีแต่ทุกข์นั่นแหละ อยู่เฮ็ดให้เจ้าของขยัน ขยันแล้วก็เอาคำอ้างเอา คำเว้าเอา ดังนั้นมันเป็นสิ่งที่เฮาควรศึกษา เห็นบอกว่า อยู่แบบบ่ทุกข์ อยู่แบบพอดีพอเพียง คือความสุข บ่ต้องดิ้นรนขวนขวายแข่งขันกับไผ ความสุขของเฮาถ้ามีธรรมะแล้วนี่ มันเหนือสิ่งวัตถุต่างๆ อยู่แล้ว มันสิเข้าใจเหตุปัจจัย มันพอมีปัญญา นี่จั่งว่าคนเฮาบ่ศึกษาธรรม มันก็เลยดิ้นรนที่จะได้ดีมีเป็น หาความสุขกับรูปเสียงกลิ่นรสอันเป็นที่ตั้งของกาม ของกิเลสในใจ เพราะบ่มีความศึกษา ศึกษาให้เห็นทุกข์เห็นโทษ ย้อนอันนี้ล่ะ ย้อนกิเลสนี่ล่ะ มันเฮ็ดให้เฮาทุกข์ บ่ศึกษาเดียว เห็นเขาได้ดีมีเป็นก็อยากได้นำเขา เขาสวยก็อยากสวยนำเขา หล่อก็อยากหล่อนำเขา บ่พอดี บ่พอใจในร่างกายรูปร่างเจ้าของที่มาด้วยกรรม ด้วยเหตุปัจจัยที่เจ้าของสร้างมา บ่งามคือเขาก็ย้อนเจ้าของบ่มีศีลมีธรรม ก็บ่ฮู้ เห็นบ่ คนสิเกิดมางามมาหล่อ เขามีศีลมีธรรม ที่สร้างเหตุมา จั่งว่าเฮามาเฮ็ดเหตุใช่ไหม เยอะ ให้มันเจอในสิ่งที่ดี แม่นมันดิ้นรนขวนขวาย มาแก้ไขร่างกายด้วยการมีเงิน เอามาศัลยกรรมนะ คิดไปแนวนั้นได้คนเนาะ เนี่ยจั่งว่ามันสิ่งที่ลุ่มหลงกันอยู่ ในเรื่องของธรรมะ จั่งว่าเอามาศึกษาให้มันเข้าใจแล้วมันก็อยู่ผู้เดียวได้ มันบ่หวังคำยกย่องสรรเสริญดอก คนสิดีสิโซ มันบ่ได้อยู่ในคำยกย่องสรรเสริญเด้ แม่นบ่ เพื่อสิมาสรรเสริญหลาย โอ้ย ดี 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 โอ้ย เก่ง เก่ง เว้าเก่ง มันไม่ได้อยู่ในคำเว้าดีหรือคนสรรเสริญ แต่มันอยู่ในการกระทำเจ้าของ สิดีสิโซก็อยู่ในตัวเจ้าของ เข้าใจเหตุของเจ้าของ คนยกย่องหลายว่าดี มันมีตัวอย่างตั้งหลาย บ่ พระในนี้คือการเห็น ว่าเพิ่นดี เพิ่นดี เพิ่นเว้าเทศน์ธรรมะดี ดี สุดท้ายก็คือมีเห็นดีหยังซะ อันเฮาต้องมีศรัทธาให้มันถูกต้อง ดีก็คือเอาหลักที่เพิ่นสอนมาปฏิบัติให้เจ้าของมันดี นั้นไปยึดว่าเพิ่นดี ย้อนบุคคลนะ บุคคลมันเปลี่ยนแปลงได้ แต่ธรรมะเปลี่ยนแปลงบ่ได้เด้ คำสอน มันเป็นแนวนี้ มันเป็นความจริงแนวนี้ คำสอนนี่แหละมันดี อย่าไปยึดที่บุคคล บุคคลมันเปลี่ยนแปลงได้ ตายได้ พุทธเจ้าเพิ่นก็ยังปรินิพพานไปแล้ว แต่ธรรมะเพิ่นยังอยู่ ธรรมและวินัยนั่นแหละ เป็นศาสดาของเธอทั้งหลายแทนเราตถาคตนะ เพิ่นก็ยึด เพิ่นก็สอนอยู่แล้วว่าให้ยึดธรรมะ ไม่ได้ให้ยึดพระพุทธเจ้า พุทธศาสนา หรือยึดสายนั้นสายนี้ ยึดธรรมะคำสอนพุทธเจ้า คนก็ยึดนิกาย ยึดครูบาอาจารย์ สายนั้นสายนี้อยู่ อันนี้บ่ฮู้จัก บ่พ้นทุกข์บ่ได้ดอก อันนี้โง่อยู่ บ่เข้าใจถึงคำสอนพุทธเจ้าสอนอีหยัง นี่มาแบ่งแยกกันเฮ็ดหยัง สอนให้หยัง ศึกษาให้มันรอบ ไปเรียนรู้แหละ บ่เรียน สายนั้นอย่าไปเรียนดอก มันสอนผิดว่า บางคนก็ตัดสิน นิกายนั้นนิกายนี้ มันมีหลายแบบได้ พุทธศาสนาก็มหายาน หินยาน แม่นบ่ มหายานก็ทางญี่ปุ่น อินเดีย บ่แม่นอินเดียดอก ญี่ปุ่น จีน พุ้น เขาเป็นนิกาย พวกเซนน่ะนะ ใส่เสื้อได้ กินข้าวแลงได้ก็มีได้ นะ แต่เขาเจ้าก็ปฏิบัติดับทุกข์ได้ มีพระอริยะได้เด้ ยังว่าบ่มีเด้ ยังว่าเฮาใส่ชุดเหลืองชุดอันขาวปฏิบัติเฮ็ดทำท่าสำรวจนี่มันละกิเลสได้อยู่บ่ มันมุ่งตรงต่อคำสอนพุทธเจ้าอีหลีอยู่บ่ ต้องไปศึกษาเนี่ยนะ ให้มันเข้าใจ การบ่เบียดเบียนกัน การอยู่ด้วยกัน ด้วยความเป็นทุกข์ กับการมีศีลมีธรรมหั่นล่ะ เห็นเจ้าของยังใส่ชุดเหลืองสำรวม ชุดขาวสำรวม แต่ใจมันหึ่มๆอยู่ มันบ่แม่นแล้วแม่นบ่ แต่ว่านี่แหละศีลมันอยู่ในจิตในใจ มีการเรียนรู้เพื่อละกิเลส บ่แม่นมามองแต่ภายนอกว่าดี ว่าเข่ง ว่าขัด ก็ว่าเจ้าของดี คนยกย่องสรรเสริญหลายก็ว่าเจ้าของดี ก็บ่แม่น คนมันส่วนมากมันหลง เขาไปเบิ่งนักร้อง เขาก็สรรเสริญนักร้อง มีแม่นบ่ หลายแท้ คนไปเบิ่งแห่กันไป แต่ว่าดีบ่ซะ มันดีหยัง นักร้องก็กินเหล้าเมายา ร้องเพลงสนุกสนาน เต้นยั่วยวนกันอยู่ ดีหม่องใดซะ คนชื่นชม มีแม่นบ่ มองให้มันเข้าใจในศรัทธา ถ้าเฮาเข้าใจ เฮาก็ปฏิบัติตัวเจ้าของให้มันดีไป เพื่อสิยกย่องสรรเสริญ บ่สนใจโลก มีอยู่แล้ว แล้วคนชมว่าดี มีอยู่แล้วคนชมว่าโส แม่น พอใจเขาว่าดี บ่พอใจเขาว่าบ่ดี เป็นโลกธรรมธรรมดาของชีวิตของโลกที่มีมาในนี้ มีนินทาสรรเสริญอยู่แล้ว บ่ต้องไปกังวลกับปะคน เฮ็ดตัวเจ้าของให้มันดีตามคำสอนพุทธเจ้า คือผู้มีศรัทธามีปัญญา บ่หวั่นไหว ทางเฮ็ดเจ้าของไปความดีไปในนี้ละ บิณฑบาตมาแล้ว เลี้ยงชีพเป็นพระก็มีหยังก็กินไปฉันไป อย่าไป โอ้ย เขาคือมีอาหารดีแท้ วัดนั้นวัดนี้ อยู่กุฏิ เฮาคืออยู่กุฏิบ่ดีคือเขา บุญน้อยบ่เฮา ว่า ไปตำหนิอันนั้นข้างนอกหยัง เบิ่งใจเจ้าของนี่ รักษาใจเจ้าของให้มันสงบนี่ มันพอดีแหละ มีกินพอดีแหละ มีหม่องอยู่พอดีแหละ มีเครื่องนุ่งห่ม บ่ให้ร้อนให้หนาวพอดีแหละ มันพอดี มันถืกทาง ถืกต้องแหละ ถึงแม้สิมีมาหลากหลาย ถ้าคนมีธรรมมันก็ว่าพอดี แม่นบ่ หลวงปู่หลวงตาเพิ่นอยู่ในกุฏิหรูหรา ก็พอดีก็ได้ แต่ว่าเพิ่นอยู่ เพิ่นบ่เยอะสอน เยอะสอนลูกศิษย์ลูกหาว่าอยู่แบบใดก็ให้มันอยู่ได้ อยู่กุฏิห่างๆ ก็อยู่ได้ อย่าเป็นทุกข์ เห็นอยู่บ่ กุฏิหลวงปู่หลวงตาแต่กี้อะ กุฏิไม้นั่นแหละ ปู่มั่น หลวงปู่ชา หลวงตามหาบัว เห็นอยู่บ่ เพิ่นถ่ายรูปไว้น่ะ กุฏิมันเซไปทางหนึ่งน่ะ เห็นอยู่บ่ มันอยู่ในนั้นเด้ เพิ่นบ่ได้เฮ็ดสร้างเด้ คือเพิ่นสอนน่ะนะว่านี่ อยู่แบบนี้ก็มีความสุข วัตถุภายนอกมันสิมีความสุขหยัง ถ้าว่าความสุขก็คือมันหลง หลงว่าเฮือนงาม กุฏิงาม รถหรู ได้ขี่รถหรู มึงขี่รถห้าง บ่สู้กู กูสุขกว่ามึง มันวัดกันอยู่หม่องรถหรู อาหารแซ่บหม่องนั้นบ่ มันอยู่ที่จิตเด้ สื่อข้างนอกมันกระตุ้นให้จิตมันปรุงไปเสพ ถ้าผู้ฉลาดแล้วเขาบ่เสพสื่อข้างนอก เขาบ่หลงวัตถุกาม แล้วกูยังหลงว่ากูนอนอยู่ในเฮือนงาม แล้วกูมีความสุข หลงอยู่อันนี้ แล้วผู้ฉลาดแล้วบ่หลง สินอนอยู่กุฏิห้าง กุฏิหรู ก็พอดี พอเดียว จิตมันสิเสมอไปเลยนะ จิตมันสิทอเก่าทอเดิม บ่มีกูกับสิ่งปรากฏ มีแต่สักแต่ว่า นะ พระอรหันต์เจ้าเพิ่นเป็นแนวนี้ อันนี้เฮาแล้วเจอกระทบหยังก็สุข ทุกข์ สุข ทุกข์ พอใจ บ่พอใจ ชอบ ชัง เห็นอยู่บ่ มันบ่มีการตั้งสติแล้วก็เรียนรู้ใจให้มันอยู่กลางๆ ที่เพิ่นว่าหั่นล่ะ ทำจิตเป็นกลางก็พ้นทุกข์ได้แหละ ก็คือบ่ยินดียินร้ายกับสิ่งปรากฏ คือครูบาอาจารย์สอนคู่มื้อนี่เด้ แค่ไม่หลับไม่ต้องทำอะไรเนี่ย มีสติ แค่บ่หลับก็ให้มีสติ ให้เห็นสิ่งปรากฏว่ามันก็แค่นั้นแหละ สิไปปรุงแต่งให้เป็นสุขเป็นทุกข์กับหยัง สิอยู่หม่องใดก็อยู่ได้ คือเก่า ทอเก่า ไปเห็นหยังก็ดับ ดับ ดับไป เห็นบ่ เกิดดับ เกิดดับ แต่ละมื้อ แต่ละมื้อ กินหยังก็ดับ กินแล้วก็ขี้ออก กินแล้วขี้ออก กินของดีหรือกินของบ่ดีก็อย่า ก็อย่าแหละ แซ่บบ่แซ่บมันก็กิน ร่างกายมัน มันก็อิ่ม มันก็มีแฮงแหละ แม่นบ่ แม่นมากินของดีแล้ว โอ้ กูสิมีแฮงกว่าเก่า กูมีพลังหลายกว่าเก่า ได้ของแซ่บเนี่ย ก็เท่าเก่าหั่นแหละ กินของบ่ดี ตำแจ่วปลาแดกก็คือจั่งว่ามีแฮงกว่า คือจั่งว่าอยู่มาได้ เฮาก็ตะกี้ก็ แม่นบ่ มันกินของหรูก็แซ่บก็อิ่ม ก็บรรเทาทุกข์เวทนาเก่าให้หายไปแค่นั้น พระพุทธเจ้าก็ยังสอนอยู่ บิณฑบาต เราฉันเพื่ออยู่ สำหรับภาวนา ไม่ได้ฉันเพื่อมีพละกำลัง เพื่อหารูปหาเสียง หากลิ่นหารสมาเสพ เพื่อการศึกษา เรียนรู้ อ๋อ กายเนี่ยมันก็แค่ต้องการอาหาร อยู่ไปมื้อหนึ่งมื้อหนึ่งเท่านั้น สิไปหลงหยังหลายแท้ หาได้ของที่มันกินแล้วเฮ้อ ร่างกายอยู่ได้ก็เอาก็ดี แม่นบ่ แต่ก็อย่าหลงหั่นล่ะ ในยุคสมัยนี้ มันต้องหาแนวดีๆ มากินกันได้ แม่นบ่ ถ้าบ่ได้ดีเนี่ย โอ้ย มันบ่คัก ก็หาแนวมันดีก็พอดีหั่นล่ะ ตามเหตุปัจจัยเจ้าของ คนรวยเขาหาแนวกินดีๆ ได้ก็หากินกันไปแหละ แต่เขาหลงอยู่บ่เนี่ย มันต้องศึกษาไปนำ เฮาคนจนหากินแบบพอดีกับเจ้าของได้ ก็หากินไป ก็อย่าหลง มาสู้เขาบ่ได้ หรือได้กินดีแล้วก็ว่าดีกว่าเขา อย่าไปอวดเนี่ย ผู้ศึกษาธรรมเนี่ย สิบ่มีตัวตนโผล่ขึ้นมา เปรียบเทียบ กูดีหรือกูด้อยกว่า มีแต่พอดีหมดแหละ เอิ้นว่าฝึกใจให้เจ้าของบ่เป็นทุกข์หั้นนะ นี่แหละเพิ่นว่าเอา มองให้ธรรมเป็นใหญ่หั้นนะ เอาธรรมมาสอนใจเจ้าของ เพื่อละตัวตนละกิเลสนั่นละ มันเห็นกิเลสคือความมีตัวตนนี่โผล่ขึ้นมา เลยเป็นทุกข์อยู่ขณะขณะ ทุกข์อยู่เวลา ทุกข์อยู่ตลอดเวลา ทุกมื้อ ทุกเดือน ทุกปี หมดปี ทุกข์อยู่ตลอด จะเซิ่นหยังก็ทุกข์อยู่ตลอด เพราะมีกูโผล่ขึ้นมาตลอด จั่งว่ามาสอนให้เฮามีสติระงับความมีตัวตน บ่มีตัวตนขณะขณะก็บ่ทุกข์ นั่งก็บ่มีเพิ่นนั่ง กินก็มีเพิ่นกิน เฮ็ดหยังบ่มีเพิ่นเฮ็ดเนี่ย การปฏิบัติธรรมเนี่ย สบายง่ายอีหลีนะ แต่มันบ่เข้าใจมันก็ยากหั้นแหล้วเนาะ มันบ่แม่นว่าง่ายเด้ กิเลสมัน ต้องมีกู มีกูหั่นน่ะ กับอีหยัง กับอีหยัง มื้อนี้ไปไสมาน้อ ไปเที่ยวมา เฮ็ดงานมาได้เงินหลายอยู่บ่ บ่ได้เงินหลายดีใจ ได้เงินน้อยทุกข์ กินอาหารแซ่บมีความสุขบ่ โอ้ สุข ก็สิเสพไปแต่สิ่งปรากฏทุกสิ่งทุกอย่าง เห็นบ่ว่าบ่เข้าใจ สัมมาทิฏฐิบ่เกิดนี่ มันก็ปฏิบัติบ่ได้ คือว่า เป็นพระก็ปฏิบัติบ่ถืก พระธุดงค์ คือหลวงพ่อเพิ่นหลง เห็นบ่ ว่าเป็นเฮานี่ปฏิบัติได้ เฮานี่คือพระกรรมฐาน มันมีตัวตน มีตัวกู เห็นอยู่บ่ล่ะ กิเลสเด้หั่นน่ะ นี่จั่งว่าเพิ่นแค้น เฮาฟังครูบาอาจารย์มา เพิ่นว่าเพิ่นแค้นกิเลสตัวตนนี่แหละเนี่ย มันหลอกให้มีตัวเฮาเฮ็ด มีตัวเฮาปฏิบัติ แท้จริงแล้วการปฏิบัติคือการบ่ต้องมีตัวตนมาเฮ็ด มาปฏิบัติ หยุดสร้างตัวกูขึ้นมา เบิ่ง มีสติเบิ่ง มันนี่ มีปัญญาเบิ่ง กระทบคนในนั้นคนในนี้ก็เบิ่ง พับหันมาเบิ่งจิตใจเจ้าของนี่ เข้าใจเขา เข้าใจเขา เมตตา แผ่เมตตาให้เขา เขายังบ่ฮู้ธรรมะ เขามีตัวกู บ่พอใจเฮา เข้าใจเขา เขาชมเฮา เข้าใจเขา เขาพอใจ เอาเงินไปให้เขา เขาพอใจ แม่นบ่ เขามายืมเงิน เฮาบ่ให้เขายืม เขาบ่พอใจ เนี่ย ก็ธรรมดา แล้วก็เฮาต้องเจอแนวนี้อยู่แล้ว โลกนี้ บ่มีหยังเฮ็ดให้เฮาถืกใจดอก มีแต่การเรียนรู้ใจเจ้าของที่เข้าใจโลก แล้วมันก็อยู่อย่างจิตว่าง อยู่อย่างสงบได้แหละ บ่มีเรื่อง เห็นบ่ สร้างไปแหละความดี เหตุปัจจัยได้สร้างได้ นี่ ได้ทำนี่ มันมีผลต่อเฮาได้ ว่าภาวนา มาบวชเป็นพระเป็นชีก็ภาวนา ให้เข้าใจการภาวนาน่ะ ว่าบ่มีหยัง ว่าบ่มีงานเฮ็ด ว่าสบายบ่มาบวชเป็นพระ มันอยู่ในศีลในธรรม มีข้อวัตรปฏิบัติได้ ต้องเบิ่งกิเลสในใจได้ ถ้าว่าสบายก็คนก็มาบวชกันหลายแหละแม่นบ่ คือบ่มาบวชซะ ว่าสบาย ข้าวก็บ่ได้ซื้อ คือบ่มาบวช มาอยู่วัดก็กุฏิก็ตั้งหลายหลัง ก็บ่มีเพิ่นมาบวช วัดแต่ละวัดก็โอ้ยหลายกุฏิ แล้วก็การบวชก็ดีได้นะเนาะ ถ้าเข้าใจอีหลี มันเป็นทางพ้นทุกข์อะนะ บ่ให้เอาทุกข์ แต่มันบ่ได้ กิเลสมันบ่ยอมนี่แหละ ว่าสบายมันบ่ยอม ขนาดบ่มีภาระหยังก็ยังมาบวชบ่ได้ คิดเบิ่งเอา คน เชื่อว่ามีทรัพย์สมบัติหลายๆ สิมาบวชได้ใด นอกจากมีบารมีหลายเท่านั้นแหละ พระเจ้าจั่งสละทรัพย์สมบัติออกบวชได้ เห็นบ่ สิทธัตถะ วายัสสะ สารีบุตร โมคคัลลานะนี่ ลูกเศรษฐีทั้งหมดแหละ ลูกกษัตริย์ ก็พระอานนท์ อนุรุทธะพุ้นน่ะ เทวทัต เทวทัตเนี่ย มาบวช บ่ได้ศึกษากันเลย ไปทางผิดนั่นแหละ เห็นบ่ เฮานี่ไม่ได้แม่นลูกเศรษฐีอยู่บ่ เฮารวยจักล้าน ยังสละบ่ได้ได้แม่นบ่ บ่ได้อ่านประวัติเพิ่น บ่ได้ศึกษา เพิ่นมาบวชเฮ็ดหยัง เรื่องของเพิ่น ว่าบางคน บ่เกี่ยวกับเฮา มันบ่ได้มีศรัทธานะ นี่ มันบ่มีนิสัยในทางธรรม บวชมาก็บ่มีแฮงนะ บ่มีกำลังที่จะว่าภาวนานะ บ่มีการกระตุ้นในนั่งสมาธิสวดมนต์ บางเทื่อก็เฮ็ดไป จำใจเฮ็ด บางเทื่อก็สวดก็เมื่อย โอ้ย ยามใดสิเซา บางเทื่อฟังเทศน์ก็ คือเทศน์ดนแท้ ยามใดสิเซาอีก มีแต่ทุกข์ เห็นบ่ บวชมาบ่เข้าใจ ซื่อที่จะกระตุ้นให้เฮาเกิดปัญญา ก็เลยเป็นทุกข์ มันมีความฉลาดแท้ ทางแท้ที่จริงแล้ว มาฟังธรรมนี่คือเกิดปัญญา คือกระทบหยังก็เบิ่งจิตเจ้าของเนี่ย ถ้าเกิดปัญญา มันกระทบหยังข้างนอก มันก็บ่ทุกข์ แม่นบ่ มันมีสติ มีความเข้าใจในธรรม นี่เฮาบ่เข้าใจ มาฟังธรรมแทนที่จะเกิดปัญญา กลับกลายเป็นทุกข์ เพิ่น พุทธเจ้าสอนให้เฮาเข้าใจในสิ่งปรากฏ รูปสักแต่ว่ารูป นามสักแต่ว่านาม ทุกสิ่งทุกอย่าง คือรูปคือนาม เป็นธรรมะ รูปธรรม นามธรรม บ่แม่นตัว บ่แม่นตน มีเฮา ความคิดของกิเลสตัณหาปรุงแต่ง ที่เกิดกับจิตนั่นล่ะ เอิ้นว่าเจตสิกนะ ภาษาธรรมก็ จิต เอิ้นว่าสังขารที่เกิดร่วมกับจิตนั่นล่ะ เวทนา เจตสิก มันเกิดขึ้น มันอยู่กับจิตน่ะนะ นาม เขาเรียกว่านาม ความรู้สึกที่เป็นสุขนี่ บ่แม่นเฮาสุขเด้ มันเป็นเวทนา แล้วมันก็ดับไป ถ้ามันเป็นเฮา มันก็บังคับมันได้แหละ แม่นบ่ สุขเวทนา ทุกขเวทนา สุขก็บังคับมันได้แหละ เก็บไว้ได้แหละว่า เออ สุขตลอดไปเด้อเนี่ย มันเก็บไว้ได้ เก็บบ่ได้ ทุกข์ก็ทุกข์ตลอดไปได้อยู่บ่ บ่ได้ เนี่ย บ่ได้ มันสิแม่นเฮาอยู่บ่ มาเวทนาอนัตตา สัญญาอนัตตาคือกัน สัญญา ความจำได้ จำบ่ได้ ระลึกได้ ระลึกบ่ได้ บางคนโดนๆ จั่งเห็นกัน เอ๊ะ จำบ่ได้ หรือจำได้ สัญญาบ่เที่ยง สัญญาบ่แม่นตัวตน บางเทื่อสิ่งที่เฮาอย่าลืม เฮาก็จำได้ บางเทื่อสิ่งที่จำได้ เฮาก็ลืม เห็นบ่ อันนี้ก็เอิ้นว่าสัญญาอนัตตาคือกันเด้ โอ้ มันคือจำได้ว่าอันนี้ อย่าลืมนะ จำได้ นั่นแหละ มันอนัตตาคือกัน อย่าจำอันหนึ่ง บัดมีได้ บัดแนวบ่จำ บัดจำได้ มันเป็นปรากฏการณ์เนี่ยนะ เออ มันบ่ได้แม่นความแปลกพิสดารในธรรมะเนี่ย ทุกอย่างจั่งว่ามันมีเหตุปัจจัยของสิ่งต่างๆ อยู่แล้ว เพียงแต่เฮาบ่ฮู้จักธรรมะ เฮาก็สิมองบ่เป็นธรรม มองแบบเสพ แบบหลง แบบตัวตน ว่ามีอันนั้นอันนี้ดลบันดาลแน่หั่นล่ะ อันนี้เป็นเรื่องที่แก้ได้ยากคือกันเด้ เกี่ยวกับศาสนานี่ก็ได้ มันสิมีอิทธิฤทธิ์ปาฏิหาริย์เข้ามา เออ มีอิหยังดลบันดาลนะนะ ว่าเกี่ยวกับศาสนา เกี่ยวกับสิ่งศักดิ์สิทธิ์ลึกลับ แล้วก็แท้จริงแล้วมันบ่ได้แม่นเรื่องสิ่งศักดิ์สิทธิ์ลึกลับเด้ พุทธศาสนามันเรื่องของอริยสัจ ทุกข์ สมุทัย นิโรธ มรรค เรื่องกิเลสตัณหาในใจ เฮาเข้ามาวัด เฮาบ่ศึกษาธรรม มันเลยบ่เข้าใจนะ ว่าพระพุทธเจ้าสอนหยัง ก็มีแต่มากราบไหว้อ้อนวอน ทำบุญก็ว่าเฮ้ยได้บุญหลายๆ ก็ว่าหั่นล่ะ ว่าสิมีอิหยังดลบันดาลให้ผลบุญเนี่ยส่งผลไวๆ แน่ ให้ข้าน้อยเนี่ยทำบุญแล้วรวยขึ้นมาไวๆ แน่นะ ทำถวายสังฆทานแก้โรคเจ็บไข้ได้ป่วย ว่ามีผีเฮ็ดแน่ นี่ความเชื่อหลายๆ อย่าง เห็นบ่ เนี่ยจั่งว่าเฮามาแก้จิตแก้ใจเจ้าของ แต่ว่าแก้ความเห็นนั่นล่ะ ให้มันถูกต้องตามธรรมคำสอนพระพุทธเจ้าเพิ่น ครูบาอาจารย์มาทำหน้าที่บอกแนวทางที่ถูกต้องให้เฮาไปพิจารณาเบิ่ง บ่ได้แม่นการบังคับ แต่เป็นการให้ข้อมูล นี่มันถูกต้อง มันเป็นในนี่เรื่องพุทธศาสนานะ มันบ่แม่นเรื่องอิหยังสิดลบันดาล บ่แม่นว่าบวชเป็นพระแล้วมีคนกราบไหว้แล้วสิดีโลด มันต้องฝึกฝนละกิเลสตัณหา อาศัยข้อวัตร อาศัยสื่อคือผ้าเหลืองนี่ คือข้อบัญญัติ คือศีล พระวินัย พระพุทธเจ้าบัญญัติ เป็นตัวซอยให้เฮานี่ได้ละกิเลส งั้นเฮาเอามาใช้ละกิเลส เอามาใช้สอนเจ้าของ ครูบาอาจารย์ทำหน้าที่ออกอุบายให้ ตั้งข้อวัตรให้ ก็เป็นอุบายละกิเลสทั้งหมดแหละ ใช้มีเป็นก็เป็นทุกข์ คือว่าล่ะ บ่เข้าใจเจตนาครูบาอาจารย์ก็เป็นทุกข์ เนาะ เข้าใจแล้วเฮาก็เลือกใช้ให้มันเป็นแหละ บ่เข่งก็ เข่งหมายถึงการมีสติอะ เข่งแบบนั้นแบบนี้ก็เป็นอุบายของแต่ละรูปแต่ละท่านเพิ่น ถ้าเป็นไป ถ้าเพิ่นเฮ็ดไปแล้วละกิเลสได้ก็ถูกต้องของเพิ่น บ่มีผิดมีถูก แต่เป้าหมายคือการละกิเลส ละตัวตน จริตนิสัยแต่ละคนต่างกันในการประพฤติปฏิบัติ มันมีหลายรูปแบบ พุทธเจ้าก็สอนผู้นั้นแบบหนึ่ง สอนผู้นี้แบบหนึ่ง หั่นเด้ ก็ย้อนจริต สอนให้พิจารณาลมหายใจ สอนให้พิจารณากาย เห็นบ่ ระลึกถึงสิ่งนั้นสิ่งนี้ ให้มีสติ แม่นว่าต้องพิจารณาแนวนี้ มันจั่งถืก มันแม่นเด้ พิจารณาอีหยังก็ได้ให้มันละ ให้มันว่าง ให้มันเห็นทุกข์ ให้มันเห็นความโง่เจ้าของนะ ว่าโกรธขึ้นมานี่ย้อนเจ้าของโง่นี่ ให้มันเห็นนะนี่ มันก็ละความโง่เจ้าของแหละ มันก็ฉลาดขึ้นแหละ แม่นว่าต้องเอาแบบนี้แบบนี้ เอาแบบนี้มันถืก เจ้าของก็ถืกต้อง แต่ถ้าผู้อื่นเฮ็ดแบบนั้นถืกต้องเขา ก็อย่าไปว่าว่าบ่ถืก บ่ผิด บ่ถืก ก็ถืกไผถืกมันเนาะ ก็เบิ่งเจ้าของว่าเจ้าของเฮ็ดแนวใดมันละกิเลสได้ เพิ่นจั่งว่า มึงดูมึง กูดูกู นี่เว้าแฮงๆ เห็นบ่ แต่ละคนก็เบิ่งเจ้าของนี่ อย่าไปเบิ่งผู้อื่น เบิ่งจิตเจ้าของ เบิ่งอารมณ์เจ้าของ เวลากระทบหยังเบิ่งเจ้าของ มันก็บ่มีเรื่องแหละ แต่ละคนถ้าเบิ่งเจ้าของ มีแต่เบิ่งผู้อื่น มึงเบิ่งกูเฮ็ดหยัง มึงหั่นแหละเบิ่งกู เอาแนวใดกับกู มีแต่เรื่องเลยนะ อันนี้มันมีแต่กูกับมึง มันมีกู ถ้ากูเบิ่งกู มันก็เลยเห็นกูแหละ เห็นกูบ่มีกูน่ะ เห็นความโง่ของกูเลย โอ้ ทุกข์ ทุกข์มีเพราะมีกู เพราะมีเราเนี่ย ครูบาอาจารย์สอน มีเราก็หมายถึงอุปาทานขันธ์นั่นล่ะ กิเลสนั่นล่ะ กิเลสมันอยู่ไสซะ อยู่ในใจเจ้าของนั่นล่ะ อยู่ในความมีเราเนี่ยล่ะ นะ ก็ละความเป็นเฮาว่าแหละ อย่ามีเรากับสิ่งปรากฏ ก็นี่แหละละกิเลส ละอุปาทานขันธ์ ละได้มันก็หมดทุกข์ ก็เป็นพระอรหันต์แหละ มันยากหม่องใดซะ หึ หมดทุกข์อยู่บ่ ก็เบิ่งเจ้าของแหละ ละความโง่ๆที่มีกูของเจ้าของแหละ พ้นทุกข์ เนี่ย พุทธเจ้าสอนเด้อนี่ ธรรมะ นี่คือหลักธรรมที่ถูกต้อง เอาไปพิจารณาเบิ่ง อาจสิเห็นบ่ถูกต้องก็ได้ดอก แต่ละคนก็ได้ แต่ว่าครูบาอาจารย์ก็มาบอกให้เฮาว่า นี่มันแม่นเป็นแนวนี้ คำสอนพุทธเจ้านะ อริยสัจสี่นะ เมื่อการพิจารณาเนี่ย ให้ทาน รักษาศีล ภาวนาเนี่ย ทำไปความดี ศีลกับมารักษาเพื่อชำระกิเลส มีโอกาสก็ได้ ในโลกมันก็รักษาศีลรักษายากอยู่แหละ มันมีสิ่งยั่วยุหลากหลาย ว่าเฮาหาสื่อมากระตุ้นให้เจ้าของได้พัฒนาจิต เป็นสิ่งที่ดีแล้ว แม่นบ่ การออกบวชจั่งว่าเป็นสิ่งที่ดี ผู้มีปัญญาก็คอยอนุโมทนา ส่งเสริมสนับสนุนกันแหละ ภาวนาดับทุกข์ แนวทางคำสอนพุทธเจ้า เฮารักษาไว้ในใจเจ้าของ เพิ่นบ่รักษาก็เฮาจะรักษาใจเจ้าของ จิตของเจ้าของให้มันมีศีลมีธรรม เอา อาตมาฟังส่ำนี้ละ สาธุ ขณะนี้เวลา 8 นาฬิกา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็น